혜진 사진 한 판 찍어 놀아. 저래 앉아있어. 맞다. 아까 찍을 때 웃는 모습 찍혔거든. 저래 앉아 노는데 다시 찍어 놀아. 아이고. 혜진이 일어나세요. 일어나세요. 못 앉겠나? 그쯤에서. 못 앉겠나? 못 앉았더라. 아빠한테 가라. 아빠가. 혜진아, 까꿍. 김치. 까꿍. 까꿍. 마지막에 아니야, 난 딴다. 아, 23,800원짜리가. 태훈아, 아야 쫓으면 안 돼. 아야 하잖아. 아, 맘마. 내거 연금 들어가 있지, 이사 연금 들어가 있지, 교통세액인가 보다 그거 한 개 들어가 있지. 내 안보험 들어가 있지, 이제 교통 들어가 야야야야, 서연아, 그 컨트롤 던져. 끝하면 엄마 목소리도 저다 들어가겠다. 고맙습니다.